ఈరోజు రెసిపీ మన ఇమ్యూనిటీకి ఎంతో మేలు చేసే నిమ్మకాయతో చిన్నపిల్లలు పెద్దవాళ్ళు కూడా ఇష్టంగా తినగలిగే నిమ్మకాయ చారు ఎలా చేసుకోవాలో చూపిస్తానండి. నిజానికి చిన్నపిల్లలు ఉన్న ఇంట్లో ప్రతిరోజు కూడా ఈ రసం చేసుకొని వాళ్ళకి 4 ముద్దలు ఈ చారు వేసి పెడితే దగ్గు జలుబు నుంచి కూడా దూరంగా ఉంచవచ్చు. చాలా టేస్టీగా ఉంటుందండి. ఇంకా మనం క్విక్గా ప్రిపరేషన్ స్టార్ట్ చేసేద్దాము. అలానే మన ఛానల్ని ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకొని వారు ఉంటే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోవడం మర్చిపోకండి మరిన్ని ఈజీ హెల్దీ అండ్ టేస్టీ రెసిపీస్ కోసం. హలో అండి, వెల్కమ్ టు విందు విశేషం. నేను మీ సింధు. ప్రిపరేషన్లోకి వచ్చేస్తే చారు పెట్టుకోవడానికి వీలుగా ఉన్న ఒక గిన్నెలో 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకొని ఆయిల్ కొంచెం హీట్ అయ్యాక 1/2 టీ స్పూన్ మెంతులు, 1/2 టీ స్పూన్ ఆవాలు, 1/2 టీ స్పూన్ జీలకర్ర వేసుకొని చక్కగా కొద్దిగా వేగనివ్వండి. ఇవి వేగిపోయాక ఒక ఎండుమిర్చి తుంచుకొని వేసుకోండి. అలానే కొన్ని పచ్చిమిర్చి ముక్కలు, ఒక టొమాటో చిన్న ముక్కలుగా కట్ చేసుకొని వేసుకోండి. అలానే కొన్ని ఉల్లిపాయ ముక్కలు వేసేసుకొని తర్వాత ఒక్క రుబ్బ కరివేపాకు, కొద్దిగా ఇంగువ, అలానే 1/2 టీ స్పూన్ ధనియాల పొడి కూడా వేసుకొని వీటిని చక్కగా వేపేసుకోండి. ఇవి కాస్త వేగిన తర్వాత ఒక 4 వెల్లుల్లి రొబ్బలు, అలానే 1/2 టీ స్పూన్ జీలకర్ర కలిపి కచ్చాపచ్చ దంచుకొని వేసుకోండి. అలానే 1/2 టీ స్పూన్ పసుపు కూడా వేసేసుకొని ఒక్క 1 మినిట్ పాటు వేగనిచ్చి ఇంకా 1 లీటర్ వరకు వాటర్ని యాడ్ చేసేసుకొని ఒక 1/2 టీ స్పూన్ వరకు మిరియాల పొడి దంచి వేసుకోండి. లేదా పెప్పర్ క్రషర్ ఉంటే ఫ్రెష్గా అప్పటికప్పుడు క్రష్ చేసుకొని వేసుకోండి. ఇంకా ఫైనల్గా రుచికి సరిపడా సాల్ట్ని కూడా యాడ్ చేసేసుకొని ఇంకా ఈ రసంని 15 మినిట్స్ పాటు మీడియం ఫ్లేమ్లోనే మరిగించేయండి. 15 మినిట్స్ తర్వాత స్టవ్ ఆఫ్ చేసేసుకొని ఇంకొన్ని పచ్చి ఉల్లిపాయ ముక్కలు వేసుకోండి. రసంతో పాటు తింటున్నప్పుడు చాలా టేస్టీగా ఉంటాయి ఉల్లిపాయలు. ఇంకా ఫైనల్గా బాగా పండిన నిమ్మకాయ ఒకటి పిండుకొని వేసుకోండి. పులుపు ఇంకా ఎక్కువగా ఇష్టపడేవారైతే ఇంకొక అరచెక్క ఎక్కువే వేసుకోవచ్చు. అంతేనండి, చాలా టేస్టీగా ఉంటుంది. హాయిగా ఇది చేసుకొని ఏ ఒడియాలో ఆమ్లెటో లేదా చికెన్ ఫ్రై లాంటిది చేసుకొని అన్నమంతా తినేయచ్చు. అంతేకాదండి, ప్లెయిన్గా సూప్ బౌల్లో వేసుకొని కూడా సర్వ్ చేయొచ్చు. మరి ఈ రెసిపీని మీరు కూడా తప్పకుండా ట్రై చేయండి. ట్రై చేశాక మీకు ఎలా నచ్చిందో కామెంట్ సెక్షన్లో నాతో షేర్ చేయండి. అండ్ ఈ రెసిపీ నచ్చితే వీడియోని లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి కూడా ఈ వీడియో లింక్ని షేర్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. మళ్ళీ ఇంకొక హెల్దీ, టేస్టీ అండ్ ఈజీ రెసిపీతో వచ్చేస్తాను. అంతవరకు సెలవు. స్టే ట్యూన్ టు విందు విశేషం.